자, 오늘은 맛있는 게장. 게장 먹어보도록 할게요. 배가 너무 고파. 계란으로 해봤다. 맛있다. 살 노란 다가 참기름 살짝. 이게 노란. 김장김치. 참기름 한 바퀴. 김치. 김치 싸먹으면 너무 맛있는데? 게딱지. 게딱지. 김치. 우와.
장난 아니네. 어이씨, 너무 힘들어. 이거 먹을 수 있는가 이거? 이거 눌러야 되네. 야! 재밌는데? 생크림. 생크림 먹을까? 생크림 너무 맛있다. 속세이 맛.